ตุ๊ลุงก็ทำหน้าตี้กั๋นต่อไปเนาะ อ้าว ต่อไปนี่ก็จะนำไหว้พระกั๋นเน่อลุงเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว ครอบครัวเฮาอยู่ดีมีสุข ปราศจากตุ๊กข์โศกโรคภัย ข้อเจ็บบ่หื้อมาใก้ ข้อไข้บ่หื้อมากาย ฟังกั๋นเสียงสวดเสียงโย เฮาบ่จ๋ำเป๋นต้องลุกมาน่ะ เปิดวิทยุเบาๆ ก็หานะ เหมือนกับตุ๊ลุงเปิ้นนั่งอยู่ตี้โฮคอมตี้ห้องพระ สวดมนต์หื้อศรัทธาเนาะ คุ้มฮู้หอเฮือนเฮานี่ อยู่ดีมีสุข ขจัดปัดเป่าโพยภัย เสน่ห์จังไรหนีหายไปสิ้นนะ ไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคล เข้าคุ้มฮู้หอเฮือนเฮากั๋นต่อไป พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จ jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม มาปกป้องฮักษาดูแลพระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา ได้มาเผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้มาปิ๊นเก๊าปิ๊นกัณฑ์ นำศีลนำตาน ปันศีลปันปอน หื้อศรัทธาญาติโยมตังหลาย ได้อุปการะอุปถัมภ์โดยศรัทธาญาติโยมนะ เพราะว่าพระสงฆ์องค์เณรนี่ก็ฝากต้องกับป้อออกศรัทธา ลุกมาเมื่อเจ๊าทำกิจวัตร สวดมนต์ไหว้พระ เถิงเวลาก็ได้อุ้มบาตรภิกขาจารนะ เดินโปรดสัตว์ เรียกว่าไปบิณฑบาต เปิ้นใส่บาตรก็ได้ฉัน ถ้าเปิ้นบ่ได้ใส่บาตรก็บ่ได้ฉัน เพราะว่าพระสงฆ์องค์เณรบ่ได้ไปเยียะไฮ่เยียะนา มีไฮ่นาป่าตาง ฝากต้องกับป้อออกศรัทธาเน่อ จ้วยกั๋นอนุเคราะห์สงเคราะห์กั๋น เรียกว่าเป๋นผู้อุปัฏฐากอุปถัมภ์วัดวาอารามเนาะ โดยเฉพาะก็บุคลากรตี้เปิ้นอยู่ในวัดในวาเนี่ย พระสงฆ์องค์เณรนะ โอ้ เฝ้าถ้วยเฝ้าจ๊อน บางตุ๊นบางอุ้ม จะเป๋นคนบ้านเฮา บ่ใจ้หน่อเน่อเจื้อใค่บ้านเฮา ลุกอื่นลุกไก๋ บางคนบางตุ๊นนี่ลุกเมืองใต้นะ เป๋นไทยกั๋นนะ เปิ้นมาปิ๊นเก๊าปิ๊นกัณฑ์ เฝ้าวัดเฝ้าวาเฮานี่นะ เพราะฉะนั้นก็แบ่งจิตแบ่งใจ๋กั๋นเน่อศรัทธา อุปถัมภ์บำรุงวัดวาอาราม อุปถัมภ์บำรุงผ่อคอยดูแลคณะสงฆ์พระสงฆ์ครูบาอาจ๋ารย์พระเณร เปิ้นมาบิณฑบาตก็ใส่บาตรไปต๋ามกองต๋ามตู้โฮ่เฮาเนาะ มาปิ๊นหน่อเน่อนาบุญศรัทธาเน่อ ศรัทธาก็เหมือนกั๋น ป้อหลวงแม่หลวงเขาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ปิ๊นร่มโพธิ์ร่มไทรของลูกหลานตานเต้ากั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้ลุกเดินเหินไปไหนตางใดบ่ได้ก็เอาวิทยุปิ๊นกู่ปิ๊นกีมไปเน่อ ป้อบ้านแม่บ้านก็ดีเนาะ จะขับรถขับลา รถเครื่องรถยนต์ก็ต๋ามเนาะ จะไปกาดไปหลี ออกบ้านออกคุ้มไปตี้ไหนก็ต๋าม ก็ขอหื้อมีสติก่อนสตาร์ทรถ มันนักมันหลาย ไปดีมาดี ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคืนบุญสถานีวิทยุในเครือข่ายเนาะ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ดังต่อไปนี้เน่อ ขอขอบคุณในเมตตาธรรมครูบาอาจ๋ารย์กู้ต๋นกู้องค์ แล้วก็คืนสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหิน ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังตั้งแต่ตุ๊ลุงทองมาแล้วดู นะ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลิน แล้วก็ตุ๊ปี้สุเทพ โดยขอบคุณสถานีวิทยุ แดนดินถิ่นล้านนาเน่อ ตั้งอยู่ตี้บ้านโฮงงัว ต๋ำบลน้ำบ่อหลง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำนะ แล้วก็ยัน อสม. นี่ สองเฒ่าเฝ้าลานจากน้ำบ่อหลง ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงบ่าเก่าลูกกรุง อันหาฟังได้ยาก ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณพระปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจ๋ำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ อำเภอเมือง จังหวัดลำปาง และขอบคุณสถานีวิทยุวัดบรรพตสถิตเน่อ จังหวัดลำปาง FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี แล้วก็ต้านพระมหาสมชาติ ชาตะปัญโญเน่อ อันเนี้ยนะ รายนามคืนบุญต่างๆ เน่อ ศรัทธาญาติโยม กั๋นมีเปิ้นหมู่นี้เฮาบ่ได้ยินได้ฟังหยังออก เปิ้นได้ออนไลน์หื้อศรัทธาได้ฟังกั๋นตังบ้านตังจอง เวลาว่าตุ๊ลุงอู้อยู่นี่ บ่เว้นนา เหมือนบ่มีใผฟังเนาะ แต่ความจริงเปิ้นก็ฟังกั๋นอยู่ ตี้เปิ้นหลับเปิ้นนอน ตุ๊ลุงก็มาทำหน้าตี้นะ ธรรมะคือหน้าตี้ ตี้เปิ้นแบ่งปั๋นถวายเวลาหื้อตุ๊ลุงฮับผิดชอบ 3 วันนี้เน่อ ผัด ศุกร์ เสาร์นะ ได้ฮับความเมตตาจากอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ประธานคืนสีขาวนะ ก็มาทำหน้าตี้ ก็เป๋นก๋านฝึกสมองแหมอย่างนึ่งเนาะ ศรัทธาญาติโยม สมองนี่ก็เหมือนร่างก๋าย ร่างก๋ายของเฮานี่ถ้าบ่มีก๋านกิ๋นแล้วนอน กิ๋นแล้วนอน มันก็บ่มีก๋ำลังแข็งแรง ต้องเยียะก๋านไปตวยพ่อง ปฏิบัติปัดกวาด บกดินสินตอ หดน้ำก้ำหยังกา เหมือนกับสมองเฮาเนี่ยนะ บ่กึ๊ดบ่ลำหยังกำแล้ว นี่ มันก็มันพัฒนาสมองอะ จะหลงจะลืมไปอะเนาะ ตุ๊ลุงได้ฮับมอบหมายแล้วก็ โอ้ พูกรายก๋านเฮาเนี่ย ต้องค้นคว้าตั้งแต่วามาแล้วนะ ค้นคว้าหยังตุ๊ ก็ทำก๋านบ้านเนี่ยกะ เซาะหาอันนั้นหน่อย อันนี้หน่อย เป๋นมรดกธรรมก็ดี บรรยายธรรมก็ดีนะ ก็เอามาเนี่ย นำเสนอศรัทธา กั๋นมีข้อมูลก็เหมือนกับปืนมีลูกอะนะ ไปเถิงสนามรบก็ตั๋วง้าง ใก้นี่ก็ดังนี้ ฉะนั้นเฮาก็มีก๋านตี้ว่า เกียมความพร้อม เกียมความพร้อมตี้จะได้นำเสนอศรัทธาญาติโยม บ่ได้มาได้ปังเป่าก็เอาธรรมบรรณาการ หื้อศรัทธาได้ฟัง คนฟังนี่ก็บ่มีหลาย 100% จะมีสัก 2% นี่ก็ยังดีนะ ตี้เปิ้นเกยฟังเปิ้นก็ฟังกั๋นไป ตี้เปิ้นฟังกั๋น เหมือนกับเฮาติดละครสมัยเมื่อก่อนเนาะ อย่างก่อนนี่มีละครก็มีซอก็หื้อเฮาฟังติดโด แต่ในบางคนเปิ้นเกยฟังเปิ้นก็จะฟัง ตี้เปิ้นเกยฟังก็เปิ้นก็บ่ฟังเองอะ ศรัทธา เหมือนวันนี้นะ เป๋นวันเสาร์ วันนี้เฮามาปะกั๋นตรงกับวันเสาร์ตี้ 11 เน่อ ของเดือนกรกฎาคม พุทธศักราช 2569 เข้ามานี่เน่อ ศรัทธา ก็ต๋ามตี้สัญญาเนาะ ถ้าว่าวันเสาร์นี่ก็จะทำกิจกรรมยกวัดมาบ้าน เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวาอี้นะ ก็ยกวัดมาบ้าน ก็หมายความว่าเฮามาทวนกำกั๋นน่ะนะ มันจะหอมจะหายไปอี้นะ เฮาก็จะได้สร้างจินตนาการเหมือนกับเฮาไปวัดอี้นะเนาะ ศรัทธาญาติโยมตังหลาย ก็จะมีก๋านไหว้พระฮับศีลอย่างเงี้ยกะ อันดับแรกนี่ เอา ปู่จ๋ารย์ ว่าไปเลย มันหล้าแล้ว ต้องบ่เต้นเหมือนขา เปิ้นจะว่าเยียะก๋านกั๋นอยู่อี้นะ เอาละ เฮาจะเริ่มแล้วเนาะ ศรัทธา อันดับแรกนี่ก็จะได้โยงขันแก้วตังสาม กั๋นต่อไปว่าพร้อมกั๋นไปเลย นะมามิ พุทธัง กุณาสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวกัง อาจาโยโน ภันเต อาจากัมมะ ยะถา ปะเล ยะถา มุลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเต สุติรัตเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมาทัง วะ อะกะระวัง วะ อะกะสิมหา ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะระติกัณหันตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสามะนะ ปุเนวัง กะริสามะ สัญจิจจโตสัง อะสัญจิจจโตสัง สัพพัง โตสัง ขะมันตุโน จบไปอย่างนึ่งแล้ว โลงเอ้ย ต่อไปเฮาจะสูมาเข้าภิกขาหารเน่อ ว่าพร้อมกั๋นไปเลย นะมามิ ตุปะบุพพาราชาทะเน โอทานาภิกขาหาราทะเน สหปะริวาราทะเน วะระตะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจปะมาเตนะ วะ อะสัญจิจจปะมาเตนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อตีตโตสัง ปัจจุปปันนโตสัง สัพพังโตสัง ขมันตุโน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปาบุพพาราชตะเน โอตานะภิกขาหาราตะเน สหปริวาราตะเน วรัตถขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะปะมาเทนะวา อสัญจิจะปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตโตสัง ปัจจุปปันนโตสัง สัพพังโตสัง ขมันตุโน เอาแล้ว จบไปแถมอย่างนี้แล้วหลวงเฮ้ย โทนความจ๋ำเน่อ ว่าตวยเตนเน่อหลวง ปู่จ๋ารย์ใค่ว่าเวยไปนี่ เอาจ้าหื้อหน่อย ฟ้าวอย่างแน่ จะไปเก็บลำไยอยู่นี่ จะไปเฝ้าไปฟังเน่อหลวงเน่อ กอยว่าไปอะเนาะ เออ คือมันหลาดหน่อย มันฮ้อนต๊องดี ไฟไหม้ลงเข่าไอ้เนาะ ต่อไปก็เฮาจะได้โยงข้าพเจ้าเด้อ เนี่ย ปู่หลามเอิ้นละนะ อิมัง โอตานะปิณฑาตานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ตุติยัมปิ อิมัง โอตานะปิณฑาตานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอตานะปิณฑาตานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ติกาลตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน เออ อีกา ไปเอาโวยกา จ้า จ้า พ้องกับปู่จ๋ารย์ ต่อไปก็จะได้โยงข้าพเจ้าเน่อ ปู่หลามเอิ้นตี้เตื้อ สาธุ โอกาสะ โอตานะปิณฑาตานัง ติรัตนานัง สักกัจจัง โต บ่ใจ้จะได้ ปู่หลาม ปู่จ๋ารย์ มันก็ว่าไปเลย สุมาเน่อหลวงเน่อ มันสลัมไปหน่อย ปู่จ๋ารย์เก้าย่าน ก็มัน 90 ปลายแล้วโย ลาหลายเตื้อในสูเขาบ่ยอมเลย เป๋นว่าป้อจ๋ารย์นี่ 90 ปลาย ลาหลายเตื้อเขาบ่ยอม เออ ต่อไปเอาใหม่ ตั้งเก้าใหม่ ตั้งเก้าใหม่ สาธุ โอกาสะ โอตานะปิณฑิปาตัง ตานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอตานะปิณฑิปาตัง ตานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอตานะปิณฑิปาตัง ตานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย หลังจากเฮาโยงข้าวบาตร โยงข้าวพระเจ้า ไขกระติกไอออกจุ่งๆ แล้วอี้เนาะ ต๋อนนี้ไปก็จะได้ไปตั้งแถวเน่อ ยายแถวกั๋น ตั้งแต่ปู๊นหน้าโฮงหลวงครูบาปู๊นเน่อ แล้วก็ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลังนะ ก็ใผสุบแคปก็อันถอดเกิบไปเน่อ ใผสุบหมวกอุ่นก็ถอดกุ๊บไป เอา ต๋อนนี้ก็ขะโยมเน่อ เซาะหา เซาะหา เซาะหากะละมังถังเปนะ เซาะหาข้าวสอบ ถ่ายข้าวออกบาตรนะ สูเขาไปอยู่ไหน มันแก้วมันคำมา มันจู้เขาอะ มีไหน มีไหน อันนี้โกลาหลหมด มาผ่อก่า มาผ่อก่า ไปนงงุ่มกั๋นอยู่หั้นเอง มันเดินขะโยมอะ เอ้า เข้าใจ๋โว้ย เข้าใจ๋โว้ย เนี่ย ตุ๊ลุงทาเขาลุกมาบ่ละ ลุงโฮงมาบ่ละนะ ศรัทธาเฮาก็โยงข้าวเจาะใส่เก่าใส่โฮเน่อ ลำเปิง ลำเปิงข้าว อธิษฐานในจิตในใจ๋ว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้เถิงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ แห่ ยอเจาะใส่เก้าใส่โหเป๋นตี้เรียบร้อย เอาละเน่อ สุโขโหมะไปใจ๋ๆ เน่อโลงเน่อ สุโขโหมะไปใจ๋ๆ ก็เยาะก็หย่องเอาใส่ในบาตร จะไปเสียมือเหลนถูกบาตรเน่อ แล้วจะไปอู้กั๋น เงบๆ ไว้เน่อ สุโขโหมะไปใจ๋ๆ โอ้ เข้าลุ้นบาตรตี้ตุ๊ลุงทาเวีย เมื่อไหร่ ขะโยม ขะโยม เข้าลุ้นบาตรอะ เตียวไปสองสามก้าวก็ติ๋มบาตรอะ โห ศรัทธายังมีหลายล้ำเหลือ มีกี่หลังคาน่ะ 300 ป๋ายอะนะ ตุ๊เจ้ามีกี่ตูน ก็ตุ๊ลุงทา พระน้อยมันสองตูน โปดโธ่ มันสมดุลกั๋นสักน้อย ตุ๊เจ้ายังมีน้อย เณรเหลือสองก้อ ตุ๊เจ้าเหลือตูน หมาแถมเจ็ดโต แมวแถมแปดโต ดู โอ้ ตกโตแถมได้นับเอาเนาะ มาอยู่ต๋ามหลืบวิหาร นกกาแก๋นะ โอ้ อยู่เป๋นกู่เขา หนูเท่านั้น มีกษัตริย์หลีสารนี่อยู่กับวัดอะ ฉะนั้นญาติโยมตังหลาย ต๋อนนี้ก็ใส่บาตรตักบาตรกั๋น เข้ามาสู่ในศาลาเป๋นตี้เรียบร้อย ขึ้นมาสู่ในศาลาวิหารเป๋นตี้เรียบร้อย ครูบาอาจ๋ารย์พระสงฆ์องค์เณรก็นั่งอยู่แตนสังแล้ว ต๋อนนี้ไปเฮาจะเริ่มทำพิธีอะเน่อ จะจิธูปจิเตียนนะ ปู๋จาพระแก้วเจ้าตังสามประก๋าน โอ้ วันนี้ได้ฮับความอนุเคราะห์นะ ได้ฮับเกียรติจากต้าน ผอ. เฮาเน่อ ต้าน ผอ. เปิ้นก็หมู่อัน เข้าในวัดในวา เข้าเถิงธรรมนะ เนี่ย ผู้นำนี่นะ เข้าในวัดในวานะ โอ้ จะศักดิ์สิทธิ์ขึ้นมาจัดหนักเน่อ ฮู้ศาสนพิธีอี้นะ จะเป๋นใหญ่เป๋นโตไปตางหน้า กั๋นว่าเข้าวัดนี่ คะแนนมันมากึ่งนึ่งก็รู้ว่าผู้แทน สส. อะนะ เข้าวัดเข้าวา ฮับใจ๊ฮับซอยตังวัดตังวา ตางตุ๊เจ้าไปหั้นไปนี่นะ ขับรถขับลา โอ้ย มันตึงเข้าตากรรมก๋านเน่อ อย่างปี้อ้ายเสน่ห์ ใจวกะเนาะ อ้ายเสน่ห์นะ อบต. เสน่ห์อะ ตังปู๊นอะ โอ้ มาส่งตุ๊ลุงหลายเตื้อละดู อบต. เสน่ห์นะ ใจวกะปู๊นอะ อยู่ตังโบกก็หา เอาละเนาะ ต๋อนนี้ไปขอเจิญป้อครูโอนน้อยหน่อยเนาะ ป้อครู ศรัทธาเฮาตังหลาย บ่าเดี่ยวนี้ได้สมัยก๋าลเวลาแล้วเน่อ ต่อไปก็จะได้ประกอบพิธีจุดเตียนธูปปู๋จา เอาป้อล่าม ป้อล่ามจุดเตียนชนวนตั้งมั่นไว้ก่อน วันนี้ได้ฮับเกียรติจากต้าน ผอ. เปิ้นได้มาทำบุญกับหมู่เฮาเจ้าข้าตังหลาย ก็ขอเจิญต้าน ผอ. เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ เงียบนะครับ เสียงมันโหลมันป้อครูนะ ป้อครูเปิ้นจะฮ่ำหิฮ่ำไห้โด ใจ๋ดีเป๋นพระพุทธ ใจ๋บริสุทธิ์เป๋นพระธรรม ใจ๋งามเป๋นพระสงฆ์ อะนะ เปิ้นลำดับไปนะ โอ้ ป้อครูเปิ้นว่าโมน ฟังแล้วก็ซึ้งใจ๋นะ เอาละ หลังจากตี้ต้าน ผอ. หั้น ผอ. โฮงเฮนเฮาเนาะ เปิ้นได้จิเตียนเป๋นตี้เรียบร้อย ต่อไปก็อันผู้จ้วยเฮา เกณฑ์ขันศีล หื้อกับตุ๊ลุงทากำ หื้อกับอันครูบากำ เอาละ ต๋อนนี้ได้เวลาเน่อ เอา ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ต๊องมันแตนเหมือนขา เขาจะไปเยียะก๋านอยู่ ไปใส่ลำไย ไปมัดหอมอยู่ แม่เพ็ญเขาอะ เอาละเนาะ ต๋อนนี้ศรัทธาญาติโยมตังหลาย เสาร์ในเฮาก็มาเอาศีลในเตื้อนึ่งเนาะ ศรัทธาเนาะ เป๋นก๋านทวนความจ๋ำ อี่ป้ออี่แม่เขาบ่ได้ไปวัดไปวา โอ้ ใค่ไปใจ๋ได้ตึกอะตวย ใจ๋นี่ติดวัดปู๊นนะ ละอ่อนเขาบ่หื้อไป กั๋วไปตกไปต๋าว เออ ก็แต๊เนาะ บ่าเดี่ยวนี้ตุ๊ลุงยกวัดมาบ้านแล้วเนาะ ยกคนเดียวก็บ่แป๊เนาะ เอา ปู่จ๋ารย์ว่าไปเลย เอาศีลตวยกั๋นเน่อ ลงเน่อ ศีลห้าเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ Dutiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปั๋นศีลไปเป๋นตี้เรียบร้อย ศีลห้าเนาะ ก็ถือว่าเป๋นศีลตี้เป๋นประดับจิตประดับใจ๋ เป๋นอาภรณ์หอม ศรัทธา คนเฮาถ้ามีศีลห้าข้อเนี่ยนะ ประเทศไทยเนี่ย โอ้ย อยู่กั๋นเป๋นสุข มีใผฆ่าฟันบั่นแตงกั๋น ตำรวจทหารมีก็ได้เอโล คอกหลวงละปูนเจียงใหม่ ตุ๊บขว้างได้เต๊อะ ถ้าอยู่กับศีลห้านี่นะเนาะ อ้าว หลังจากฮับศีลไปแล้ว อี่ป้ออี่แม่เขาก็เก็บไว้ดีๆ นะหลวงเน่อ ไปหื้อมันหาย ก็กำมันหายสักข้อสองข้อก็บ่เป๋นหยังอะนะ ศีลหน้าเสาร์หน้าตุ๊ลุงก็มาปั๋นแถมนะ ปั๋นแถม เอาไว้ประดับจิตประดับใจ๋นะหลวงเน่อ บ่ได้ไปวัดก็ได้ศีลแล้วนะ ต๋อนนี้ไปตุ๊ลุงก็จะได้สวดนะ คาถาโมหปริตร คาถาพญานกยูงทองเนาะ นกยูงพญานี่ โพธิสัตว์เจ้าเปิ้นมาเสวยพระชาตินะ เป๋นพญานกยูงทอง แคล้วคลาดปลอดภัยกู้เตื้อ ตึงบ่ติดบ่วง อันบ่วงแฮ้วของอันนายพรานสักเตื้อ เพราะเปิ้นต้องบทสวดนี่เน่อ ศรัทธาเน่อ ตุ๊ลุงจะสวดอุเตอาเปกั๋นเน่อ อุเทตยัญจักขุมา เอกราชา หริสวัณโณ ปฐวีปภาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปฐวีปภาสัง ตยสสะ กุตตา วิหาเรมุ ทิวาสัง เย พรหมานา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมาตุ พุทธานัง นะมาตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จาระติ เอสนา อเปตยัญจักขุมา เอกราชา หริสวัณโณ ปฐวีปภาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปฐวีปภาสัง ตยสสะ กุตตา วิหาเรมุ รัตติง เย พรหมานา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมาตุ พุทธานัง นะมาตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสมะกะปะยิติ โมระปะริตตัง เอาแล้ว สวดโมหปริตรเน่อ พญานกยูงทอง แคล้วคลาดปลอดภัย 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 ไปเหนือไปใต้ ไปใก้ไปไก๋ ธุรกิจก๋านงานตางใดก็ดี ขอหื้อประสบความสำเร็จ บ่มีอุปสรรคขวากหนามใดๆ เน่อ ขอหื้ออยู่ดีมีสุข ไปตางใดก็ขอหื้อแคล้วคลาดปลอดภัย ทั้งขาไปและขากลับเนาะ อ้าว ต๋อนนี้ไปหยังแหมปู่จ๋ารย์ อ้าว ก็ต๋อนนี้ไปเฮาก็ได้โยงกุลโลมเหมือนกั๋นเน่อ โยงกุลโลม กุลหยังมีหมด มีกุลหมด ข้าวมีกุล น้ำมีกุล แดดมีกุล ฝนมีกุล แม้แต่รองเท้าของเฮาอยู่สุมา อยู่ติดตี๋นน่ะนะ หลับสรีระร่างตึงหมด มีกุลอันนั้นนู่นน่ะ ก็เฮาหำได้ซุบแคบกั๋นลง โอ้ย กั๋วหนามจะปักตี๋นนี่นะ เตียวเยาะเตียวหย่องนี่มันมีกุลนะ ไผตานแคบก็ดีเนาะ แม่จันเพ็ญ คำโพธา ป้อน้อยบุญปันเขาก็ดี แม่แสงจันทร์สมรูปเขาก็ดี ตี้เปิ้นได้ตานรองเท้าหลายๆ คนเนาะ เปิ้นว่าตานยานเนาะ อันนี้สงแฮงเนาะ เอาละเน่อ ต่อไปจะได้โยงกุลโลมเนาะ ไหว้กุลโลม สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เกาเกศา ข้าขออาราธนายังคุณปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า มี 38 คุณพระสังฆเจ้า 14 คุณอาจ๋ารย์ มี 10 คุณกรรมฐาน มีแปด คุณไฟ มีหก คุณลม มีเจ็ด คุณแม่ธรณี มี 21 คุณพระแม่คงคา 12 คุณอักขรา 33 คุณศีลห้า มี 11 คุณศีลแปด มี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีล มี 27 คุณพระอรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่ง รวมเป๋นเก้า คุณอาสาสะปัสสาสะนิสาวาอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าหลายก็ขออาราธนาพระคุณเจ้าตังหลายเหล่านี้จุ่งมาเป๋นสร้อยประดับสำหรับก๋ายอันผาเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสี้ยงจีวิตสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนายังพระคุณเจ้าตังหลาย จุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้ว แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ศรัทธา อันนี้เปิ้นเรียกว่ากุลโลมเนาะ ศรัทธาเนาะ กุลโลม เอาหื้อเหมาะอี้ก่อน ผูกไว้ เอาเต๋มสูตรของอาจ๋ารย์พระครูวรธรรมนาถนะ เอาหื้อเต้าอี้ก่อนเนาะ ฉะนั้นก็ขออนุโมทนาเน่อ ย้ำจบเต๊อะนะโลงเน่อ ยังเสี้ยงต๋ำฮาเต๊อะนะ ปู่จ๋ารย์นี่มันเอาหนักพอนะ ปู่จ๋ารย์เนี่ย ปู่จ๋ารย์นันคำเนี่ย สว่างมงคลธรรม อาจ๋ารย์นันคำ สว่างมงคลธรรม เอ้า ต๋อนนี้ไปก็จะได้แผ่เมตต๋ากา ตั๋วเอ๋ย อาจ๋ารย์แผ่เมตต๋าเน่อ แผ่เมตต๋าแล้วก็อิตังยังกิญจิ วันตาน้อยวันตาหลวงก็เป๋นจบนะ อ้าว แผ่เมตต๋าพร้อมกั๋นไปเลย ก็แผ่เมตต๋าตั๋วเองก่อนเน่อโลงเน่อ หื้อตั๋วเก่าฮ้อยก่อน ว่าพร้อมกั๋นไป อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานังปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด หลวงว่าแตนเน่อ ถ้าว่าบ่แตนปิญญาเน่อ ตุ๊ลุงว่าแตนหื้อแล้วนะ ว่าแตนต้องว่าก็ได้เนาะ เอา ต่อไปแผ่เมตต๋าหื้อสรรพสัตว์ตังหลายเน่อ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวราโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเทอญ เอาแล้วศรัทธา อันนี้เป๋นก๋านแผ่เมตต๋าเน่อโลงเน่อ แผ่เมตต๋า ขอหื้อเฮาอยู่ดีมีสุขนะ ต่อไปเอาเป๋นไทยอะไรทำไมกำเนาะ ข้าพเจ้าขออุทิศ ข้าพเจ้าขออุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาลถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ สัมพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ เอาแล้ว ศรัทธาญาติโยมแผ่เมตต๋ากั๋นไปเป๋นตี้เรียบร้อย จะภาวนา ภากั๋นเนาะ แม่เนาะ จะภาวนา เออ ก่อนแม่หลวงก็ตึงภาวนาเนาะละเหรอเนาะ ภาวนา อันเดียว เดี๋ยวเอาอีตังเลยนะ หยาดน้ำนะโลง เออ หยาดในจิตในใจ๋เอา ต่อไปเฮาก็แผ่เมตต๋าแบบปื้นเมืองเน่อ เหมือนกั๋นหมดเนาะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กะตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขีอัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ท dukkhā pamuñcantu, sabbe aññātakā sukhitā hontu, dukkhā pamuñcantu, sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu, dukkhā pamuñcantu, sabbe nakkhattā sukhitā hontu, dukkhā pamuñcantu, sabbe dukkhā pamuñcantu, sabbe devā sukhitā hontu, dukkhā pamuñcantu, sabbe ācariyupajjhāyā sukhitā hontu, dukkhā pamuñcantu, sabbasampattiyo samijjhantu vo. เอาแล้ว ศรัทธาญาติโยมตังหลาย ปู่จ๋ารย์แกก็ ปู่ลามก็จ้วยกั๋นพ่องก่ะ บ่จ้วยกั๋นแต๊นี่ ปู่จ๋ารย์นี่ก็หิก็จะสมัครนี่เนาะ ก็มันเฒ่าแล้วนี่ 92 แล้วนี่ คือเขาเป๋นแล้ว อันต่อไปวันตาโลงเด้อ Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. ต่อไปก็บิ่นหน้ามาตังตุ๊ลุงทาก่อนเน่อ พระสงฆ์องค์เณร จะได้สุมาคารวะครูบาอาจ๋ารย์เน่อ Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ. Sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu sādhu anumodāmi. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Sādhu sādhu sādhu. ว่าเกิดมาใช้หนี้ชีวิตลิขิต ไปต๋ามบาปกรรมสร้างมา เกิดมาเป๋นคนบ้างมีบ้างจนเป๋นธรรมดา เหมือนเป๋นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตั๋วล่อนจ้อน ที่หลับที่นอนเหมือนกั๋นคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปต๋ามล้าง คิดสร้างแต่บุญเป๋นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยก๋านกิ๋นโกง แม้นต๋ายเข้าโลง บาปกรรมเพราะโกงติดต๋ามเรื่อยไป ถึงเป๋นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมต๋ามทัน เห็นกั๋นด้วยต๋าก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจ๋ำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกั๋น ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกนะ พักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้เตียวไปเตียวมา ยืดเส้นยืดสาย มาจิบน้ำลงคอก็มาอู้กั๋นต่อในชั่วโมงตี้สองนะ ขณะนี้ต้านตังหลายก็ก่ำลังฟัง รายก๋านสัพเพเหระ ปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออก ศรัทธาต้านสาธุชนตังหลายตี้อยู่ตังบ้านตังจองได้ฟังกั๋นไป ในเวลานี้ก็เป๋นเวลาอยู่ 4 โมงกับ 9 นาที ศรัทธา ปาย 9 แล้วเน่อ พ่องเปิ้นก็ตื่นจืนขึ้นมาแล้ว ทำเวกทำก๋านบ่าลอบต๊อบแต๊บ ล้างถ้วยล้างจ๊อน ลุกมา ลุกนึ่งข้าวเป่าไฟ ทำหุงหาอาหาร ทำสำรับกับข้าว ตื่นเจ๊ากิ๋นผักตังป๋าย ตื่นขวายกิ๋นผักตังเก๊า อย่างเปิ้นว่าเนาะ ตื่นเจ๊าได้เปรียบเนาะ ได้เปรียบ เพราะว่าเฮาได้เกียมความพร้อม บ่ได้หลับลืมตื่นนี่นะ เวลาเฮาไปเยียะก๋าน เดินรถเดินมาแล้ว เอ้ยนะ กั๋นรถเดินมา เออ หื้อข้าวย่ำสุกเต๊อะ เออ มันเต้นเบิดอะนะ ตื่นเจ๊าไวก่อนนะ มันดี เป๋นแม่หอแม่เฮือน ป้อหอป้อบ้าน ก็มีหน้าตี้เหมือนกั๋นหมด แม่ญิงเปิ้นก็เป๋นศรีภรรยา แม่ญิงก็มีหลายแบบเนาะ อย่างเปิ้นว่านะ แม่ญิง แม่ยัง แม่กระจังก้นฮั้ว แม่ตูดตะกั่ว แม่ขนครัวลงล่าง แม่ย่างหมาเหาะ แม่เลาะขอบฮั้ว แม่หัวไก่ขม แม่หัวไก่ขม แม่จ่มบ่แล้ว แม่แก้วตันใจ๋ นี่ ป้อจายก็มีเหมือนกั๋น ป้อจาย ป้อจ๋า ป้อท้ากิ๋นกับเมีย ป้อตะเพียอุบผิ ป้อทะลิแอ่วกาด ป้อน้ำหยาดค้อนก้น ป้อน้ำต้นปากกุด ป้อสุดขี้เหือด ป้อเดือดเหมือนผี ป้อหนีแสนเตื้อ ป้อเบื่อผ้ากูน ป้อปูนหลายขีบ ป้อกีบหลายก่อ ป้อยอหลายจั๊น ป้อคั้นหลายต๋า ป้อหามาเตื่อม ป้อเหลื่อมตวยคน อีดู เออ ย่ำลืมเลย เอามาโทนเน่อ แม่หลวงป้อหลวงเขาฟังได้เน่อ บ่ใจ้ว่าของใผเน่อ อันนี้ว่าไปต๋ามตี้เปิ้นเขียนกำบ่าเก่า แล้วเปิ้นก็ยังอธิบายเป๋นข้อ เป๋นข้อโลด ในหนังสือเปิ้นมีโลด สักวันก็จะเอามาเล่าหื้อฟังนะ เออ แล้วก็เฒ่ามีหลายอย่างเน่อ เฒ่าคุกเข่ากลางจาน หยังหมดละ มันก็มีหลายอย่างนะ วันนี้ก็วันเสาร์ ศรัทธาญาติโยมตังหลาย วันเสาร์นี่ก็วันหยุด วันหยุดอยู่ครอบครัว ตี้เปิ้นเป๋นข้าราชก๋าน เปิ้นก็หยุดอยู่กับครอบครัวอีกอะ แต่เฮานี่รากหญ้านี่ก็ทำก๋านทำงานกั๋นยั้งวัน ก็วิดไปวันน่ะ วิดรายได้ไปวันนี่นะ เออ ก็ทำกั๋นไปนะ ก๋านใผหอมมัน ศรัทธาเนาะ หอมใผหอมมันไป นั่นนี่ก็หน้าเวียกหน้าก๋าน ศรัทธาญาติโยม ก๋านงานเต๋มบ้านเต๋มจอง กั๋นหอมขี้ข้าเนี่ย หาเก็บเบี้ยหาเงินได้ ก็ทำกั๋นไป เบี้ยเงินคำหาได้มาแล้วก็เก็บงำไว้ดีๆ เออ เก็บงำกั๋นไว้ดีๆ ตุ๊ลุงจะเอาชาดกนี่มาว่าหื้อกำเน่อ ศรัทธาญาติโยมตังหลาย ชาดกมาในนิทานจ๊ะเนาะ เรื่องพระทารุจีริยะเถระเจ้า ตี้พรหมหื้อไปเฝ้าพระพุทธเจ้า เป๋นเจื้อใดลองฟังผ่อเน่อ มีเรื่องมาว่าคราวนึ่งนี่ มีสำเปาแตก คือเฮือสำเปามันมาแตกก๋างทะเลทราย โห ก็ทะเลทรายอยู่ในน้ำก่ะ ทะเลมหาสมุทรปู้น ในทะเลปู้นนะ แพแตกดู เฮือสำเปาแตก ก็มีบุรุษผู้นึ่งเน่อ มีป้อจายคนนึ่งก็เกาะแผ่นไม้กระดานลอยตุ๊บป่องตุ๊บป่องไปวะ จุนไปเถิงต๋าเฮือแห่งนึ่ง ก็ได้แต่ผ้านุ่งโคใบก็บ่มี หลุดลุ่ยไปหมดอี้นะ บ่มีผ้านุ่งผ้าห่มหยังสักอย่าง เขาก็จึงได้ไปออก ลุงจากน้ำไปตี้เกาะนะ ไปตี้เกาะแห่งนึ่งแล้วก็ไปเก็บเอากิ่งไม้แห้งก้ำจังก้าเนี่ย เอามาทักๆ ปอตี้จะนุ่งห่มร่างก๋ายได้นะ เอามาแตนเครื่องนุ่งห่มอะนะ แล้วก็เตียวกำกระเบื้องไปวะ กระเบื้องนี่ก็เป๋นกระเบื้องขอตานนะเนาะ กระเบื้อง แล้วก็ไปถืออยู่ตี้ศาลวะ ตี้ศาลเจ้า ถือเข้าไปแล้ว ตี้บ้านต๋าเฮือ นี่ ตี้บ้านต๋าเฮือนะ พวกว่าผู้คนตังหลายเนาะ จาวบ้านจาวจองตังหลาย เขาไปหันใส่ก็มีความเหลื่อมใสว่าหั้น เออ มีความเหลื่อมใส เข้าใจ๋ว่า โห อันนี้เป๋นพระอรหันต์โลดเนี่ย เป๋นพระอรหันต์เฮ้ย จึงมาถวายข้าวตุ้มก็มี ข้าวสวยก็มี เป๋นต้น นี่ เอาข้าวน้ำโภชนะอาหารมาถวายเองอะ โดยความเคารพนับถือเนอะ นะ โดยความเคารพนับถือ โห อันนี้เปิ้นเป๋นพระอรหันต์เนี่ยก่ะ เขาก็จึงกึ๊ดว่า เอ๊ะ พวกตี้หันเฮานี่ เปิ้นจะเข้าใจ๋ว่าเฮานี่เป๋นผู้วิเศษนี่นะ ก็เลยถามใจ๋จาวบ้าน โอ้ เขาว่าเฮาเป๋นพระอรหันต์ เฮาก็เอาหันก็หันนี่นะ โดยว่าเฮานุ่งห่มผ้านะ นุ่งห่มผ้าอย่างนี้ เขาตึงกึ๊ดว่าเฮาเป๋นพระอรหันต์ ปอกึ๊ดได้อย่างนี้แล้วก็ยอมนุ่ง แล้วบ่ยอมนุ่งผ้าห่มตี้เปิ้นเอามา จาวบ้านเอามาถวายนะ นุ่งอะ อี้นะ มีก็นุ่งเอาผ้าตี้มันถักๆ น่ะนะ ตี้เอากาบไม้มาถักๆ นุ่ง มันมีอยู่ด้วยศรัทธา ตางเมืองอินเดียปู้นนะ เปิ้นมีชีเปลือยก้ำสังฆาเนี่ย นั่งตากแดดก้ำสังฆานี่มีเนาะ เปิ้นถือว่าเป๋นนักพรตเนี่ย แถมมันเนี่ยนึ่งนะ แล้วในเวลาต่อมาเนาะ เมื่อเขาได้ยินจาวบ้านเลเขาว่าเป๋นพระอรหันต์ เป๋นพระอรหันต์ เขาก็เลยเข้าใจ๋ว่า เออ เฮาเป๋นพระอรหันต์ดูอีกอะ ก็ต๋ามใจ๋จาวบ้าน แล้วก็อยู่ ณ ตี้เฮอตี้ ณ ตาเฮอตี้หั้นตลอดมากาลนาน ในกาลต่อมาภายหลังก็ได้มีพรหม มีพระพรหม พรหมองค์นึ่งเนี่ยไปอยู่บนสวงสวรรค์เจ๊นฟ้าปู้นนะ พรหมคนนี้ พรหมต๋นนี้เนี่ยเปิ้นก็เกยเป๋นเปิ้นพระภิกษุโดยกั๋น ก่อนนี้คือ เปิ้นเกยเป๋นตุ๊เจ้าโดยกั๋นในครั้งศาสนาของพระกัสสปะพุทธเจ้าโน้นนี่นะ เปิ้นเกยเป๋นเปิ้นกั๋นในศาสนาของพระเจ้ากัสสปะ แล้วก็ได้เล็งหันว่า โอ้ เปิ้นเฮานี่เป๋นพระอรหันต์ต๋าเต็มใจ๋เนี่ย จึงลงจากพรหมโลก แล้วมายืนบนอากาศว่ะนะ เจ้าหมู่เก่าปู้นนะ อดีตชาติ บอกว่า เออ นี่แน่ พระพาหิยะ พระพาหิยะเนี่ย จื้อเปิ้นปัจจุบันนะ เวลานี้นะ เจ้านี่เข้าใจ๋ผิดว่าจาวบ้านว่าเป๋นพระอรหันต์ต๋า บ่ใจ้เลยเน่อ บ่ใจ้เป๋นพระอรหันต์เน่อ ปู้น ใค่เป๋นพระอรหันต์ก็เวลานี้พระพุทธเจ้าบังเกิดขึ้นแล้วในโลกนี้ พระพุทธเจ้าเปิ้นเป๋นพระอรหันต์เน่อ ผู้เป๋นสัมมาสัมพุทธเจ้านะ ได้ประทับอยู่ตี้พระเชตวันกรุงสาวัตถี อันอยู่ตางทิศอุดร นี่ ทิศอุดรปู้นเน่อ เธอจุ่ง เธอบ่เป๋นอรหันต์นะ บ่าเดี่ยวนี้นะ แต่เข้าใจ๋ว่าเป๋นพระอรหันต์ เธอจุ่งไปเข้าเฝ้าพระพุทธเจ้าโน้นเถิด เอ้ยโด นี่เจ้าหมู่เก่าปู้นเนาะ พาหิยะได้ฟังดังนั้นแล้วก็แหงนนะ แหงนขึ้นไปบนอากาศ แล้วก็แหงนขึ้นไปดูบนอากาศก็ดู แล้วก็ถามว่า ต้านเป๋นใผนะ ต้านเป๋นใผ อันนี้เปิ้นฮู้เนาะ พระพรหมนะ เปิ้นก็ตอบว่า เออ เฮานี่ก็เป๋นมหาพรหม อยู่บนสวงสวรรค์ปู้นแล้ว อี้นะ เล่าเรื่องหลังนะ เล่าเรื่องครั้งบวชเป๋นพระตวยกั๋นหื้อฟัง ก่อนนี้จาตินึ่งเน่อ เฮาได้อยู่ตวยกั๋นนะ เป๋นตุ๊เจ้าเหมือนกั๋นนะ ได้เดินธุดงค์ตวยกั๋นนะ บ่ละวิดไปกั๋น รถมาจูนน่ะ สุมาเน่อ เฮาได้เดินธุดงค์กั๋นไปอะนะ เฮาเกยเป๋นเปิ้นกั๋นเน่อ เมื่อพาหิยะเน่อ ต้านพาหิยะได้ฟังก็เจื้อเลย เนี่ย เจื้อเลยว่าอันนี้เป๋นเปิ้นเก่าเฮาในอดีตชาติ จึงออกจากหั้นเดินตางไปเข้าเฝ้าพระพุทธเจ้า นี่ เอาละ อันนี้เป๋นพระอรหันต์จอมปลอม จาวบ้านแต่งตั้งขึ้น บ่ใจ้จริง บ่ใจ้แต๊เตยนะ แล้วก็ลาศรัทธากะ เดินทางเข้าไปเฝ้าพระพุทธเจ้า ซึ่งอยู่ในตี้ไก๋เถิง 120 โยชน์ว่าดู แต่เตวดาก็บันดาลย่นหนตาง หื้อได้ไปเพียงในวันเดียว ลัดมื้อเดียวก็เถิงเนี่ยเนาะ เวลาเขาไปเถิงตี้หั้นแล้ว ในเวลาเจ๊าเนาะ เวลาเจ๊านี่ พระพุทธเจ้านี่เปิ้นก่ำลังจะเสด็จภิกขาจารบิณฑบาต เขาจึงต๋ามเข้าไปนะ ต๋ามเข้าไป ปบพระพุทธเจ้าแล้วก็ไปกราบแทบลงพระบาทของพระพุทธเจ้า ขอเมตต๋า ใค่ฟังธรรมจากพระพุทธเจ้าสักกำเต๊อะ อี้นะ พระพุทธเจ้าก็เปิ้นฮู้ได้วิถีจิตแล้วเหมือนกั๋นนะ แต่ว่าเปิ้นห้ามเถิงสองเตื้อวะนะ ห้ามว่าเฮาจะไปบิณฑบาตก่อน ปิ๊กมาก้อยเตศน์ เอ๊ะกะ ปิ๊กมาก้อยเตศน์ ห้ามเถิงสองครั้ง ว่าเวลานี้บ่ใจ้เวลาตี้จะแสดงธรรมเน่อ ศรัทธาเปิ้นรออยู่ปู๊น เปิ้นจะใส่บาตร เอ๊ะกะ แต่พอเขาทูลอ้อนวอนครั้งตี้สามนี่ พระพุทธเจ้าก็ว่า อันนี้จะได้แสดงธรรมหื้อเปิ้นฟังก่อนนี่นะ พอว่าได้ฟังพระธรรมเตสนา ก็ได้สำเร็จเป๋นอรหันต์ นี่เป๋นพระอรหันต์แต๊ละนะ พระพุทธเจ้าแสดงธรรม เป๋นพระอรหันต์ในฆราวาสอยู่นะ ยังบ่ได้บวชเลยลูก พร้อมด้วยอภิสัมภิทา แล้วก็ทูลขอบรรพชากับพระพุทธเจ้า แต่ก็บ่ได้บรรพชา เพราะหยัง เพราะยังบ่มีอัฐบริขาร ยังบ่มีบาตร มีจีวรสังสักอย่างนี่นะ มีใผเป๋นเจ้าภาพฮับนี่นะ จาติแล้วปางหลังเปิ้นบ่ได้ตานบาตรตานจีวร ก็เยียะจาใด ก็ด้วยเหตุนี้ จาติก่อนๆ โน้นนี่นะ บ่เกยได้ตานบาตรแล้วก็จีวรแก่พระภิกษุองค์ใดเลยวะ จึงทูลลาเลย อันข้าพเจ้าขอลาพระพุทธเจ้าเตียวไปขอเจ้าภาพฮับบาตรนะ เหียก่อนหน่อยนะ จึงตรัสสั่งหื้อภิกษุตังหลาย เจิญ เตียวไปแสวงหาบาตรและจีวร เดินตางลาจากพระพุทธเจ้ามาเถิงก๋างตุงก๋างนาแล้ว ศรัทธาญาติโยมตังหลาย เนี่ย เวรกรรมนั้นมีจริง ปรากฏว่ามีแม่งัวโควิด ไม่ใช่โควิด โคควิด มันไก๋กั๋นนะ โควิดกับโคควิดน่ะ โคก็คืองัวนะ มันควิดอ่ะ งัวมาควิด ต๋ายเสียในก๋างตุงนา นั่น บุญบ่เถิงผ้าเหลืองสักกำ เวลานั้นพระพุทธเจ้าก็เสด็จไปบิณฑบาต ปิ๊กมาไปปะใส่ ไปปะหันใส่พอดี จึงตรัสสั่งหื้อพระภิกษุตังหลายนำเอาศพไปเผา ประชุมเพลิงศพเรียบร้อยแล้วก็เอาอัฐิธาตุไปบรรจุไว้ตี้ในพระเจดีย์เนี่ย ทรงยกย่องว่าเป๋นพระเถระองค์นึ่ง ผู้ตี้ได้สำเร็จเร็วพลัน เอ้า เปิ้นสำเร็จเร็วเวยอะเนาะ เปิ้นได้ไปบิณฑบาตอยู่แต๊ๆ อะ เปิ้นจะไปบิณฑบาต ก็อย่ามาขอฟังเตสน์ เหมือนกับว่าพระพุทธเจ้ากั๋นเตสน์หื้อต๋อนนั้น เปิ้นก็ทำได้ฟังเอ้ยกะ เพราะว่าเปิ้นจะเถิงแก่ความต๋ายว่านั้นน่ะ งัวควิดเปิ้นน่ะ นี่ก็กรรมเนาะ กรรมตี้ว่าเจตนาตกแต๊ๆ จะได้เข้าสู่ร่มผ้ากาสาวพัสตร์ แต่ว่าบุญบ่เถิงผ้าเหลืองสักกำ มีใผเป๋นเจ้าภาพนี่ แล้วไปถูกงัวควิดต๋าย บุญบ่เถิงผ้าเหลืองนี่ แปลว่าบุญมีแต่กรรมมาบังนะ แล้วปอจะเล่าอดีตกำ เรื่องนี้เปิ้นก็ในคัมภีร์เปิ้นว่า แม่โคต๋นนั้นนี่ก็บ่ใจ้แม่งัวธรรมดาเน่อ ศรัทธา เปิ้นว่าเป๋นนางยักษิณีว่ะ ตี้จองกรรมจองเวรกั๋นมาแต่เหิงเมินนานหลายภพหลายจาติเนาะ จ๋ำแรง ได้จ๋ำแรงมา โคต๋นนั้นนะ งัวต๋นนั้นมันจ๋ำแรงมาว่ะ คือเป๋นยักษ์ ในอดีตก่อนๆ โน้นนะ จะอาจจะแล้วปางหลังนะ ในอดีตชาติก่อนโน้นนะ เปิ้นว่านะ นางยักษิณีนี่ก็เกิดมาเป๋นหญิงแพศยาเนี่ย แพศยานี่บ่ดีดูทุศีลเนาะ ก็ถูกพระราชกุมารสองพระองค์ฆ่าเสียหื้อต๋ายในพระราชอุทยานนี่ เวลาจะต๋ายก็จองกรรมจองเวรไว้นะ หญิงคนนั้นก็จึงจองกรรมจองเวรไว้นะ โอ้ ข้าขอจองกรรมจองเวรท่านตังสองนะ ทุกภพทุกชาติ อันนี้เปิ้นว่านะ เจ้ากรรมนายเวรนะ ศรัทธาญาติโยม มันมาขอดกรรมกระตำเวรเฮานะ เกิดมาแถมภพแถมจาตินึ่งก็มาเป๋นนางยักษิณีอะ ดู พระราชกุมารองค์นั้นเนาะ องค์ก่อนนั้นนะ เปิ้นเป๋น ถ้าเป๋นกู่เดียวกับปี้กับน้องจ๊ะ องค์ก่อนนั้นเกิดมาเป๋นพระเจ้าปุกกุสาธิราช แน่ แล้วก็เวลา เวลาจะทรงบรรพชาก็ถูกนางยักษิณีจำแลงมาเป๋นโคควิด เลยต๋ายไปนะ แล้วแถมองค์นึ่งก็คือพระพาหิยะเถระเจ้านี่แหละ ตี้ถูกโคควิดต๋าย เห็นในก๋างตุงนาตี้หั้นนะ จบ ศรัทธา เออ จบงามกั๋นแหละ อันนี้ก็คือเป๋นกรรมเป๋นเวรกั๋นเนาะ ศรัทธา เป๋นเจ้ากรรมนายเวรกั๋นนั่นเอง เป๋นนิทานธรรมเน่อ ชาดก ศรัทธาญาติโยม แถมบทนึ่ง พราหมณ์ผู้ทูลถามเรื่องความฉิบหายต่อพระพุทธเจ้าเนี่ย สิ่งตี้มันฉิบหาย ฉิบหายน่ะ มันมีหยังพ่องไอ้น่ะ เออ ก๋านกิ๋นก็ดี จื้อมันฉิบหาย มันก็ฉิบหาย ก๋านแอ่ว ก๋านเตียว ก๋านหลิ้นหยังต่างๆ จื้อมันฉิบหาย มันก็ฉิบหาย ก็เพราะหยัง เพราะเฮามัวเมา มนหลิ้น กิ๋นกิ๋น แอ่วแอ่ว หลิ้นบ่าแก้วไฮโล แล้ว อี้ก็แล้วกั๋นเลย เออ กิ๋นกิ๋น ตานตาน สุขสำราญในจาตินี้ แล้วก็จาติหน้า อี้นะเนาะ ก็คือเรื่องมาว่า มีเรื่องมาว่า อี้เนาะ พราหมณ์คนนึ่งกึ๊ดว่า พระพุทธเจ้าฮู้แต่สิ่งตี้เป๋นประโยชน์เท่านั้นหรือ อี้ดู หรือว่าสิ่งตี้บ่มีประโยชน์ก็บ่ฮู้กาว่าจาใด อี้นะ เฮาจักลองไปกราบทูลถามผ่อ กึ๊ดแล้วอย่างอั้นแล้วนะ ก็ไปกราบทูลถามพระพุทธเจ้าว่า เออ พระพุทธเจ้านี่ ก็จะฮู้กาอันตี้เป๋นประโยชน์กา อันตี้บ่เป๋นประโยชน์ก็คือความเสื่อมกาเนี่ย ฮู้กาความดี ฮู้กาตังหน้าตังหลัง ฮู้กาเอี่ยมนะ พระพุทธเจ้าก็ตรัสตอบว่า สิ่งตี้เป๋นประโยชน์นั้นเฮาก็ฮู้ สิ่งตี้บ่ใจ้บ่เป๋นประโยชน์นั้นเฮาก็ฮู้ อี้นะ พราหมณ์ก็เลยทูลถามว่า ถ้าอย่างนั้นแล้วขอเด้อ ขอทรงแสดง ขอจงแสดงสิ่งตี้บ่เป๋นประโยชน์นะ ตี้บ่เป๋นประโยชน์นะ ถ้าเมื่อเถิงหายนะฉิบหายน่ะ ข้าพระองค์ก็บ่ได้ยินสักเตื้อ ขอได้ฟังสักหน้อยเต๊อะ เอ้ยนะ สิ่งตี้เป๋นประโยชน์อะ สิ่งตี้มันหื้อทำหื้อเฮาครอบครัวฉิบหาย เอ้ยนะ เนาะ พระพุทธเจ้าก็จึงทรงแสดงหื้อฟังว่า เออ นี่พราหมณ์เอ้ย นี่นะ ก๋านนอนตื่นสายก็ดี ฮะ เดีย เดีย ก็ฟังมันจบก่อนนะ ก็ทำหื้อเสียก๋านเสียงานเน่อ นะ เนี่ย เฮานอนตื่นขวายอะ เฮานอนตื่นขวาย เฮาก็จะเสียก๋านเสียงาน เออ รถเดินมา มันแตนสักกำ เออ วิดไปวันนึ่งแล้วเนี่ย ตื่นสายมานี่ เข้างานมันแตน เออ ก็เสียงานไปแล้วนะ แล้วก็ก๋านเกียจคร้าน เนี่ย ขี้สามก๋องอย่างว่านะ ตี้ลูกอูกฟังอะ ขี้คร้าน ขี้หลิ้น ขี้เหล้า อันนี้ก๋านเกียจคร้านนี่ก็บ่เป๋นก๋านดีนะ อี้เนาะ ขี้คร้าน ไอ้นายมอนก้าน ไอ้นายมอนก้านนี่นะ ขี้คร้านลง ก๋านเกียจคร้านก็ดี ก๋านดุร้าย ผุนผัน หุนหันพลันแล่นก็ดี ขี้โขด ขี้เกียจ ขี้หมิ่งก็ดี อี้นะ โอ้ ดีหมดแล้วนี่ ก๋านเป๋นคนตี้หูเบา เจอคนง่ายก็ดี โห เดีย เนี่ย แล้วก็ก๋านเดินตางไก๋ผู้เดียว เป๋นก๋านเดียวว่า แล้วก็ก๋านเป๋นจู้กับภรรยาสามีคนอื่นเหล่านี้นะ บ่เป๋นประโยชน์เลย ไม่เป็นประโยชน์ทั้งนั้น มีแต่ความเสื่อมเน่อนะ พราหมณ์ ถ้าพราหมณ์บ่เจื้อลองดูลอ ลองดูผ่อ สิ่งตี้บ่เป๋นประโยชน์ก็จักเกิดแก่พราหมณ์ทันที เมื่อพราหมณ์ได้ฟังดังนั้นอย่างนั้นแล้ว ก็เปล่งวาจาสาธุขึ้นถึงสามครั้ง แน่ พระพุทธเจ้าก็เลยจึงทรงเล็งดูนะ อุปนิสัยของพราหมณ์ผู้นี้เนี่ย เอ๊ะ มันถามเป๋นประโยชน์นะ มันถามเป๋นอย่างอี้ มันถามเป๋น แล้วเปิ้นก็เลยตรัสถามว่า อันนี้แน่พราหมณ์เอ้ย ตึงวันนี้พราหมณ์มีอาชีพหยัง ไปหากิ๋นหยังตังใด พราหมณ์ก็เลย ถาม เลยตอบ ทูลตอบว่า โอ้ ข้าพระเจ้า ข้าพระองค์นี่ตึงวันนี้นะ ก็บ่มีหยังอะ ก๋านเป๋นหลักเป๋นแหล่ง หลิ้นหมากสะกายว่า โอ้ อันนี้ก๋านพนันโน่นเนี่ย หมากแก้วหมากสะกา เมื่อก่อนนี่นะ มีไพ่ มีไฮโลเลยกั๋นเนาะ สมัยครั้งพุทธกาลเนี่ย ข้าพเจ้าก็หลิ้นหมากสะกาเนี่ย เปิ้นก็ตรัสถามว่า แล้วมันได้เหรอ ชนะหรือว่าแป๊นี่นะ ก็บางทีมันโจกเฮาดี มันก็ได้มานิดๆ หน่อยๆ เนี่ย แต่กำมาเสี่ยงนี่เขาบ่ฮู้ เหมือนกับเฮาแต่งวันตี้ 1 วันตี้ 16 อะ ไอ้น่ะ กั๋นเฮาได้มา 2,000 3,000 ฮือฮากั๋นปะตู้ เฮาเสี่ยงมา 300 500 เขาบ่ฮู้ ก็ได้สตางค์เก่าน่ะคืนมา เวลาเฮาบ่ได้ เขาบ่ฮู้ไอ้น่ะ เวลาเฮาได้หน่อยก็ฮู้กั๋น ตื่นเต้นกั๋นเนี่ย เมื่อทูลตอบว่าชนะก็มี แป๊ก็มี พระพุทธเจ้าก็ตรัสว่า เออ นี่แน่พราหมณ์ ก๋านชนะนะ ก๋านชนะก๋านแป๊ผู้อื่นเนี่ย บ่ใจ้เรื่องประเสริฐเลยเนาะ นี่นะ บ่ใจ้เป๋นเรื่องตี้ประเสริฐเลย แต่ส่วนก๋านตี้ชนะกิเลสของตนเองนั่นแหละคือประเสริฐที่สุดเลย นี่นะ เพราะฉะนั้น บ่มีใผอาจทำหื้อเฮาแป๊ได้อีกนะ เฮาต้องชนะใจ๋ตนเองเท่านั้นเองนะ ดังนี้จบซะนะ เรื่องนี้เปิ้นก็มีข้อคิดควรจ๋ำคือ สิ่งตี้บ่เป๋นประโยชน์ตี้พระพุทธเจ้าทรงแสดงหื้อพราหมณ์ได้ฟังนั้น เป๋นของควรจดจ๋ำไว้ แล้วก็ควรงดเว้นหื้อได้ จบซะนะญาติโยม อันนี้ก็คือเป๋นปัญหาของพราหมณ์เนาะ ศรัทธาญาติโยมตังหลาย มาเล่าสู่จู้กั๋นไปนะ เป๋นก๋านตี้ว่าสู่จู้กั๋นไป ก็เดี๋ยวตุ๊ลุงจะเอานี่มาวางกำก่อนนะ นิวรณ์ห้ามีอะไรบ้าง ลองฟังนิวรณ์เน่อ นิวรณ์นี่เป๋นเครื่องกั้นเนาะ ศรัทธาญาติโยมนะ นิวรณ์นี่นะ นิวรณธรรมนะ อันนี้นิวรณ์มีห้าอย่างเกิดนี้นะ เป๋นธรรมเป๋นว่ามันกั้น กั้นจิตของเฮาเนี่ย บ่หื้อบรรลุความดี บ่หื้อบรรลุความดี เรียกว่านิวรณ์ตังห้าอย่างเกิดนี้ดู นิวรณ์ห้าอย่างมีหยังนำเหรอ เปิ้นก็ว่า หนึ่ง กามฉันทะ นี่ ปอใจ๋รักใคร่ในอารมณ์ตี้ชอบใจ๋ มีรูปเป๋นต้น เนี่ย มีรูปก็คือมีร่างก๋ายเนี่ยนะ ข้อตี้สอง พยาบาท นี่ พยาบาท พยาบาทนี่มันคดีปองร้ายเปิ้นน่ะ พยาบาทปองร้ายเปิ้น เนี่ย สาม ถีนมิทธะ นี่ อันนี้เปิ้นเรียกว่าความตี้มีจิตหดหู่ในกะ และก็เคลิบเคลิ้ม ถีนมิทธะนี่นะ จิตหดหู่ ข้อตี้สี่ อุทธัจจะกุกุจจะ เนี่ย ฟุ้งซ่านและรำคาญ เนี่ย จิตใจ๋ฟุ้งซ่านและรำคาญ แล้วก็ข้อตี้ห้า วิจิกิจฉา ความลังเลไม่ตกลงได้ นี่ ห้าอย่างนี้เป๋นนิวรณ์กั้นเนาะ เปื้อหื้อจิตเฮาบรรลุนะ ครอบงำในจิตเฮานี่ นิวรณ์ตังห้านี่เปิ้นว่าเป๋นเครื่องปิดกั้น ครอบงำจิตเฮาเนี่ย เป๋นมันกั้นเฮา ครอบงำจิตของเฮา บ่หื้อมองเห็นธรรม ไม่ให้มองเห็นธรรม บ่หื้อบรรลุคุณงามความดีนะ บ่หื้อบรรลุคุณงามความดี ดังนั้น ผู้ตี้ปฏิบัติธรรมบ่ควรท้อถอยนะ บ่ควรท้อถอยนะลุงเนาะ ควรใจ๊ธรรมแก้นิวรณ์เป๋นอย่างๆ ไป คือเจริญนะ เจริญกายานุสติ แก้กามฉันทะ นี่ เจริญเมตตาแก้กับพยาบาท เนี่ย มันมีของแก้มาดอก เจริญพุทธคุณแก้ถีนมิทธะ นี่ แล้วก็เจริญ เพ่ง เปิ้นว่าเพ่งกสิณแก้อุทธัจจะกุกุจจะ แล้วก็เจริญธาตุกรรมฐานแก้วิจิกิจฉา เมื่อว่าจิตเฮาปลอดจากนิวรณ์ตังห้าแล้ว ก็จะฮักษาหื้อแน่วแน่อยู่ในอารมณ์ จื้อว่าสมาธิ เป๋นอันปทัฏฐาน เปื้อคุณธรรมเบื้องสูงต่อไป นี่ อันนี้นะ เอามาคั่นรายการเวลาไปหน่อยเนาะ แล้วต๋อนนี้ไปเอาของครูบามาว่ากั๋นเน่อ ครูบาหยัง ครูบาศรีหมื่น สิบปันจันทรานี่ โอ้ เข้าท่าเนี่ย เปิ้นก็อู้กั๋นเถิงเรื่องวัดเรื่องวาเนี่ย หลวงเอ้ย วัดวาอารามนี่เป๋นตี้พักผ่อนจิตใจ๋นะ เป๋นศูนย์รวมจิตใจ๋เน่อ หลวงเน่อ วัดน้อยวัดใหญ่ก็ต๋าม วัดนี่ของเฮานี่วัดจิตวัดใจ๋ เพราะว่าวัดแต่ละวัดซ้ำเตื้อก็ วัดบางวัดนั้นก็เกยรุ่งเรือง เกยเจริญก๋านกุงรุ่งเรือง มีพระเลิมๆ เฮ้ยนะ พระเณรเถรเจ้าก็นักก็หลายเด้ แต่มาวันนี้ ตุ๊เจ้าก็บ่ใค่มี เณรก็บ่ใค่นัก ก็มีกั๋นอยู่สองก้อสองต๋น นอกเหนือจากนั้นก็มีสัตว์ติรัจฉาน หมูหมา มันก็มาอยู่ปึงปาอาศัย บ่าเดี่ยวนี้มันก็ตึงหน่อยไปอะเน่อ ศรัทธา โดยก๋านโอบอุ้มดูแลตังวัดตังวา วัดนี่มันก็เป๋นของหมู่เฮาตังหลาย ตั้งแต่จินปู่ย่าต๋าทวดมาแล้ว ครูบาศรีหมื่นเปิ้นก็เขียนว่า วัดเล็ก วัดหลวง วัดหลาด นี่ วัดเล็กก็วัดอย่างเฮาตังหลายเนี่ยเนาะ วัดน้อย วัดเล็ก วัดหลวง วัดเล่งคุณ วัดหลาด วัดเล่งวัด คุณเล่งวัดนะ วัดหลาดนี่คุณเล่งวัดนะ วัดใหญ่ วัดเล่งคุณ แต่วัดน้อยนี่คุณเล่งวัด นี่ มีความสำคัญอย่างใด ลองฟังก่อนนะหลวงเน่อ วัดส่วนมากเนี่ย วัดหลวงส่วนมากก็คือวัดหลวง ก็คือวัดพระเจ้าอยู่หัวเฮาเปิ้นอุปถัมภ์อยู่นะ วัดใหญ่เป๋นพระอารามหลวงเอี้ยกะ กฐินพระราชทานเนี่ยหลวงนะ จังหวัดละปูนนี่จะมีอยู่สองวัดนะกะเนาะ วัดหลวงละปูน แล้วก็วัดพระบาทตากผ้าได้กะได้ ดูเหมือนจะอันน่ะ เรื่องวัดเรื่องวา ครูบาศรีหมื่นได้เล่าหื้อฟังไปแล้วเนาะ วัดวาอารามบ่าเดี่ยวนี้ก็พระสงฆ์องค์สามเณรเจ้าก็บ่มีนักบ่มีหลาย ศรัทธา วัดแต่ละวัดนี่ก็ยังขาดแคลน บางทีเนี่ย บางตี้เนี่ยนะ ศรัทธา ตุ๊ลุงก็ไปหันในคลิป เปิ้นก็ว่าต้องการรับสมัครพระสงฆ์เจ้าอาวาสก็หื้อนะ มาจ๋ำพรรษาตี้วัด แล้วเปิ้นก็ถ่ายวัด ถ่ายวิหาร ถ่ายโบสถ์ ซ้ำตี้ ซ้ำเตื้อก็ใก้ตังป่าพ่อง เตื้อก็ตังเจริญพ่องเนี่ย เปิ้นประกาศแล้วนะ ศรัทธา ประกาศว่าต้องก๋านพระสงฆ์ตี้มาจ๋ำพรรษานะ ต้องมีบัตรมีใบนะ มีศีลาจารวัตรอันดีพ่องเอี้ยกะเนาะ ของอย่างอี้นี่มันซ้ำเตื้อก็ โอ้ ตุ๊เจ้าเฮาเตื้อกำไปใหม่ๆ ก็ดีแต๊ ปฏิบัติปัดกวาดวัดวาอาราม สวดโยโกฮ้องเป๋นอย่างดี หลวงพ่อต้านพระครูสาธุกิจจานันท์เปิ้นว่า เป๋นเขยถ้ำปอ 3 ปี๋ ไปฟังอวดเตื้อ เสด็จมันออกลายมาก่อนเนี่ยเนาะ ศรัทธาเนาะ ซ้ำเตื้อนี่ ศรัทธามันก็ต้องเข้าใจ๋กั๋นเน่อ ตังวัดตังวากับศรัทธานะ แต่บางเตื้อบางทีนี่ก็ตุ๊เจ้าเฮาก็อันซ้ำเตื้อซ้ำตุ๋นนะ บ่ใจ้ว่าทั่วไปสุมาเด้อเนาะ ตุ๊เจ้าน้อยนะ บ่ใจ้ครูบาเน่อ ซ้ำตุ๋นนี่ก็ โอ้ ประพฤติปฏิบัติดีแต๊ อันนั้นมันไปกุนอย่างโล ซ้ำตุ๋นก็ปุโธ โศกาสะหาวเน่อ อู้แบบว่าบ่เล็งหน้าใผอะ อี้นะ อันอยู่ติดๆ อยู่ตี้โศกอะนะ ศรัทธา จะไปโศกใส่ศรัทธาเน่อ เพราะว่าปากต๊องเฮาก็ฝากไว้กับเปิ้นน่ะ กับเปิ้นมาตานเฮาก็บ่ได้ฉันเนาะ อี้นะเนาะ อันนี้ก็ต้องขอบคุณครูบาศรีหมื่นเน่อ เอา ต่อไปเอานี่มาไหว้กำเนาะ ผู้สัปปะเนี่ย ผู้แป๋ว่า อัน ผู้นั้นเป๋นหยังนะ ผู้นั้นเป๋นหยังนะ เอ้ยนะ ผู้ตี้ความดีก็คือผู้มีบุญ นี่ เฮามีบุญญาวาสนาเน่อ ตี้เฮาได้เกิดมาเป๋นคนเนี่ย ได้ทำบุญนี่นะ กันเวลาเฮาไปเกิดตี้ถิ่นแดนดินตี้มันมีตังพระพุทธศาสนา ก็บ่ได้ทำอะนะ บุญนะ ไปตี้เปิ้นนับถือนะ เฮาก็บ่ได้ทำบุญละ บุญก็อยู่ตี้จิตตี้ใจ๋เฮาเนี่ยเน่อ ศรัทธาญาติโยมตังหลาย เปิ้นว่าถึงแม้นว่าเฮาบ่ได้ทำนะ เปิ้นทำกั๋น ทำกั๋น ไอ้เนาะ เอาขันทำนึ่ง อี้นะ ปอลามเอาขันห่อนในวิหารแล้ว เปิ้นก็ใส่ปิ๊กป๊อกปิ๊กป๊อก บาทพ่อง 2 บาท 5 บาท เฮามีเนาะ สาธุ อี้นะ เปิ้นว่าได้อยู่อะนะ ได้พร้อมหยัง ปัตตานุโมทนามัย บุญสำเร็จด้วยการอนุโมทนาซึ่งส่วนบุญนะ เปิ้นทำคุณงามความดีตี้ไหน เฮาก็สาธุ สาธุ อี้นะ ก็ได้บุญละนะ เรียกว่าอนุโมทนาบุญตวยเปิ้น เปิ้นมาแห่จ้อฟ้า แห่ยอดฉัตรก็ดี เอามีเฮาก็ยกมือไหว้ เออ ก็ได้บุญอยู่อี้นะ ไปยกไหว้กู้กำก็มี ตะหือก็ใส่ไปเนาะ แล้วผู้คอยการุณก็คือผู้ใหญ่เนี่ย ผู้ใหญ่ใจ๋บุญ นายทุนใจ๋ดี เศรษฐี มีน้ำใจ๋นะ เฮาแป๋งสร้างหยังก็ต๋ามเต๊อะศรัทธา ถ้ามีกฐินผ้าป่าเนี่ย เฮาอุ่นใจ๋หน่อย มันนักหรอก แต่ก็มาเป๋น 70,000 80,000 เป๋นแสนก็ไอ้นะ บ้านเฮาเมืองเฮาเนี่ย เฮาฮู้กั๋นอยู่ โน่นรากหญ้าเนี่ย เอา 20 เนี่ย 100 200 เนี่ยนะ กันเฮามีผู้ใหญ่ใจ๋บุญ นายทุนใจ๋ดีนะ อันตังบนนั้นน่ะ ผมขอรับหมดเลยนะ ทั้งขื่อทั้งแป ทั้งแป๋จ๋องโน่นน่ะนะ ดินกระเบื้องลอนคู่ก็ไอ้นะ เปิ้นฮับไว้นะ ก็ซ้ำดีอะศรัทธา มันก็จะแบ่งเบาภาระ แบ่งปัจจัยเฮาพ่อง ถ้ามีกฐินผ้าป่ามาไอ้นะ โธ่ มันสบายละ แต่ปี๋นี้นี่กฐินนี่จะเป๋นจาใดบ่ฮู้เน่อ มีกฐินจองกำเตื้อแหละ วัดพระธาตุดอยน้อย หลวงพ่อว่ายังมีกฐินจองเน่อนะปี๋นี้ไอ้โด ก็แป๋งหยังหลายอย่างอยู่นะศรัทธา หลวงพ่อก็บูรณะ ก็หันเขาจุ๊บเอาอีกข้านตอบแล้ว เตื้อเปิ้นมาแอ่ววัด เออ ตุ๊ ก็เจดีย์ยังเป๋นสีแดงเผยนะ เออ อันนั้นเปิ้นเป๋นอันนี้เน่อ โยมเน่อ อันนี้หมายความว่าเปิ้นจะหุ้มตองใหม่ แล้วเปิ้นเอาสีรองปื้น เอาสีแดงรองปื้นก่อน เลยเป๋นเจดีย์แดง แล้วเปิ้นยังคำติดคำอยู่ในหัวยังมาเลยนะ เอาหลายปี๋แล้วอีกอะ เออ อันนี้ก็คือเป๋นอันก๋านบูรณะเนาะ จะติดคำใหม่ หุ้มตองใหม่อีกอะ วิหารก็ดี แป๋งก็ยังบ่แล้วอีกอะ ศรัทธา เดี๋ยวนี้ก็จะบูรณะ อันหนักทำยังไงเนาะ ผู้ใหญ่ใจ๋บุญนายทุนใจ๋ดี แล้วก็ผู้ตี้คอยฮักห่วงใยก็คือผู้ให้กำเนิด เนี่ยก็คือป้อแม่เฮานั่นน่ะนะ ป้อแม่ของเฮา ผู้ตี้ประเสริฐก็คือผู้มีความกตัญญู เนี่ย ฮู้บุญฮู้คุณป้อฮู้คุณแม่อีกอะ ผู้ตี้น่าเอ็นดูก็คือผู้ยากไร้ มันนักนะ ผู้ยากไร้เนี่ยศรัทธา เปิ้นเรียกว่าคนไร้ถิ่นฐาน คนเลื่อนลอย คนไม่มีหัวนอนปลายตีนปลายเท้าเนาะ เปิ้นเรียกว่าคนไร้ที่อยู่อะนะ คนไร้ที่อยู่นะ โอ้ ศรัทธา เฮามาผ่อแล้ว ปื้นโขเปิ้นก็อยู่นะ คนนำมานะ ก็ปื้นสะพานก้ามสังฆาเนี่ย เปิ้นเอากระดาษแข็งก๋องลังมาแป๋งนะ ปะปิ้นฝาแล้วก็นอนกั๋นนะ นะ แล้วเหมือนกับตี้สลัม ศรัทธา สลัมนี่เป๋นคนอยู่หนักลูก ก็มาผ่อตี้คลิปก้ามสานั่นนะ สลัมตางเมืองนอกปู้นน่ะ เอ้ย ศรัทธา เตียวกั๋นไปหอมน้อย แล้วก็อันตางนอกน่ะมีกั๋นน้ำ น้ำโคลนตึงหมดนะ เป๋นขี้โละก้ามใหญ่นะ ปุดโตเป๋นตี้ยุงไข่กะ เนี่ย ศรัทธา บ้านเฮาเมืองเฮายังดีนะ ยังได้กิ๋นได้ตานอยู่นะ บ้านเปิ้นเมืองเปิ้นเนี่ย โตอยู่ยากไร้เข็ญใจ๋เน่อ เออ อย่างตี้เมืองอินเดียนะ เมืองของพระพุทธเจ้านะ รวยตี้สุด รวยตี้สุดในโลกก็มีหั้นนะ ตุ๊กข์ตี้สุดในโลกก็มีหั้นนะ ศรัทธา เนาะ เออ เฮาไปผ่อเนาะ เออ แต่ลุงก็บ่เกยไป เออ ก็ฟังเปิ้นว่าเหมือนกั๋นนะ นะ นี่ แล้วก็ผู้ที่ไม่มีระเบียบวินัยคือผู้ต้องหาเนี่ยนะ ศรัทธาญาติโยม โอ้ เอาหื้อตี้ก่อนบ่เนาะ เวลาหนีบเข้ามาแล้ว เดี๋ยวเราประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์สักหน่อยก่อนเน่อ ศรัทธาเน่อ รายก๋านอื่นเปิ้นก็มารออยู่ถ้าละ ก็จะไปลืมเน่อ วันพุธเนี่ยกับวันตี้ 12 นะ ศรัทธาญาติโยมนะ จะมีก๋านทำบุญถวายตาน เตน 10 วัดตวยกั๋นเน่อ แล้วก็ยกสัพพะทนขึ้นหลักตวย ตี้วัดโสภณาราม วัดห้วยงูในเน่อ เมืองฝางปู้นนะ วันนี้ก็เปิ้นก็เริ่มกั๋นละก่ะ วันนี้นะ เปิ้นก็ห่างดากั๋น เปิ้นก็ดากั๋นไปละ ฉะนั้นก็วันพุธนี้ก็ เปิ้นก็จะออกเดินทางกั๋นไป มุ่งตรงสู่ตี้วัดห้วยงูใน เมืองฝาง แล้วก็วัดปางปอย ตางบ่อน้ำมันฝางปู้นนะ โดยหลายสายในตี้เปิ้นจะไปกั๋นเนาะ ไปยกสัพพะทน ก็จะมีศรัทธาญาติโยมเฮาจะตานเตน 10 วัดตวยกั๋นนี่ เปิ้นก็จะมาแห่เอาเตนตุ่นเตนนะ ใผจะเป๋นเจ้าภาพสังชุดละ 1,000 บาท ก็ติดต่อตี้พระมหาสมชาติเน่อ ละโตสังนี่ก็ 500 นะ แจ้งจ๋ำนงหมาย แล้วก็ใผจะไปบริจาคหน้างานปู้นก็ได้เน่อ เฮาจะมีปักตุ่นโลม แล้วก็ปักแต่ละวัดเป๋นตุ่น เป๋นตุ่น ตุ่นโกย ตุ่นอ้อย จ้อน้อย ตุ่นใจ๋ แล้วก็จะไปปักสัพพะทนสี่มุมอะนะ เรียกว่าธาตุทั้งสี่ ดินน้ำไฟลมเนาะ แล้วก็จะมีโฮงตานตวยเน่อ ศรัทธาเนาะ ใผจะไปโฮมกิ๋นโฮมตาน โฮงตานก็จะมีตางงานเมตตาธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่ก็จะไปเป๋นประธาน แล้วก็เมตตาธรรมอาจ๋ารย์พระครูศรีรัตนคุณนะ อันนี้โยมกนกพิชัยนาเปิ้นบอกว่ารัตนคุณน่ะ เจ้าเตอ วันนั้นใผอาจจะไปเลินก้า วรคุณนี่เนาะ พระครูศรีวรคุณเนี่ย ก่อนตุ๊ลุงบอกว่าถูกแล้วนะ รัตนคุณเนี่ยนะ เจ้าอาวาสเน่อ ศรัทธาญาติโยม เจ้าวัดวัดห้วยงูในก็มากั๋นหลายสาย บ่ว่าจะเป๋นเวียงป่าเป้า ลำปาง ตางดอยสะเก็ด ตางละปูน เจียงใหม่ ดอยหลอยนะ ไปกั๋น ก็ปากั๋นไปเน่อ ศรัทธา วันพุธนี่แล้วนะ เดินทางแคล้วคลาดปลอดภัย ทุกตารางกิโลเมตรของการเดินทาง แล้วแถมอย่างนึ่งนะ วันตี้ 12 เหมือนกั๋นเน่อ เปิ้นก็จะหล่อเตนเหมือนกั๋นเน่อ คณะสงฆ์ตำบลยางคราม ทุกวัดทุกวา ตลอดเถิงเทศบาลตวย โดยเมตตาธรรมอาจ๋ารย์ท่านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม เปิ้นจะหล่อเตนกั๋นตี้ข่วงแก้วอาราม วัดใหม่พัฒนาเน่อ วัดของเจ้าคณะตำบล แล้วเปิ้นก็จะมีก๋านตั้งแต่เวลา 17 นาฬิกาไป ตั้ง 5 โมงเถิงคืนปู้นเน่อ เปิ้นเอาต๋อนบ่ายเน่อ แผวคืนปู้นนะ เพราะว่าต๋อนก๋างวันเปิ้นว่างกั๋นอย่างกั๋นเนาะ มาต๋อนคืนน่ะมันโมน ก็เจิญเน่อ ศรัทธาใผอยู่ละแวกใก้เคียงตางตำบลยางคราม เปิ้นจะเอาไปตานสองตำบล สันติสุขตวย แล้วก็ตำบลยางคราม ปี๋นี้เปิ้นไปบ่ไก๋ ก็ไปโฮมกิ๋นโฮมตาน ไปบริจาค ถ้าใผจะเป๋นเจ้าภาพตุ่นเตนตุ่นละ 500 เอ้ยว่า แล้วก็ถ้าว่าใผจะไปปู๋จาเป๋นแว่นก็แว่นละ 10 บาทเน่อ ศรัทธา ตี้วัดใหม่พัฒนาเน่อ คณะสงฆ์ตำบลยางครามเปิ้นเป๋นกั๋นเนาะ 12 กรกฎาคมเหมือนกั๋นเน่อ งานพระราชทานเพลิงศพในเมตตาธรรมท่านพระครูพิสารวุฒิคุณนะฮะ ตุ๊ลุงเกษม ตี้วัดหนองสร้อยนะ ก็เจิญกั๋นเน่อ ไปร่วมปอยหล่อกั๋นนะ และวัดจ้างก้ำนี่ อาจ๋ารย์พระมหาประสิทธิ์ธรรมาภินันโทนี่ เปิ้นจะไปตานเตนวันตี้ 12 เหมือนกั๋นนี่ แล้วเปิ้นได้ไป บ่ได้ไป เมื่อใดงานเปิ้นในตำบลไว้นะ หนองสร้อยนี่นะ เปิ้นจะไปเก้าวัดเน่อ ตางจังหวัดเจียงฮายปู้นนะ อาจ๋ารย์มหาประสิทธิ์ธรรมาภินันโท วัดจ้างก้ำเนาะ โครงก๋านเปิ้นจะไปตานวันตี้ 12 เหมือนกั๋นนะ แล้ววันตี้ 26 เน่อ 26 กรกฎาคม ก็ตาง มจร จังหวัดลำปาง เปิ้นจะหล่อเตนเน่อ ตึงพระนิสิตนักศึกษา คณาจารย์ทั้งหลายนะ 26 เป๋นวันติ๊ดเน่อ กรกฎานะ เปิ้นจะหล่อเตน ตี้มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย มจร ลำปาง ก็ไปกิ๋นไปตานกั๋นเน่อ แล้ววันตี้ 17 นี่ ศรัทธาญาติโยม 17 กรกฎานี่ก็เปิ้นจะมีสรงน้ำพระธาตุประจ๋ำปี๋ แล้วก็สรงน้ำกู่ของครูบาเจริญวิมาโล วัดโป่งรู ตำบลนครเจดีย์เนาะ ในเมตตาบารมีธรรมอาจ๋ารย์พระอธิการถาวร ถาวโร ตุ๊ปี้เบิ้ม ตุ๊ปี้ต้นเขา เปิ้นจะมีวันตี้ 17 กรกฎา ไปฟังซอกั๋นตลอดวันเนาะ ใผจะไปฮับสัง จะไปเปิดโรงทานนะ ไปร่วมทำบุญฟังน้ำฟังซอกั๋น ทำบุญกั๋น สืบโบราณจาตากั๋น ก็เจิญกั๋นได้ตี้วัดโป่งรูเนาะ ตำบลนครเจดีย์ ในเขตปกครองของต้านพระครูวิรุณสุตตาการ เจ้าคณะตำบลนครเจดีย์เขต 1 นะครับเนาะ ไปกิ๋นไปตานกั๋นเนาะ แล้วก็ตุ๊ปี้เค คนรูปหล่อรูปงาม คนหนุ่มคนกำอยู่ ตุ๊ปี้เคนี่เปิ้นเป๋นเจ้าอาวาสวัด สปน สะปุงน้อยนะ ตุ๊ลูกตุ๊หลานเนี่ย เปิ้นจะไปตานเตนกับศรัทธาเปิ้น บ่นับว่า 10 กว่าคันรถตู้แล้วนะ เปิ้นจะไปเริ่มต้นจากปู้นวัดพระธาตุดอยสุเทพนะ ราชวรวิหาร เปิ้นจะไปตานเป๋นวัด เป๋นวัด เก้าวัดเหมือนกั๋นเนาะ ใผจะร่วมบุญกับเปิ้นก็ไปนะ เปิ้นจะมีเป๋นสายเนาะ สายใผสายมัน สายต้านมหาประสิทธิ์ธรรมาภินันโท สายตุ๊ปี้เคนะ แล้วก็สายบุญตางคลื่นสีขาวเฮาตวยนะ ไปกั๋นเป๋นสาย เป๋นสาย 12 นี่เป๋นวันดี ตุ๊ปี้เคจะไปวันตี้ 20 กรกฎา และวันตี้ 20 นำกำเนาะ อันนี้เปิ้นจะมีงานยกยอดฉัตรพระธาตุเจดีย์โทกมามื้อ โทกมื้อนะ ในเมตตาธรรมอาจ๋ารย์ ต้านหลวงพ่อเสรีนะ เปิ้นจะมีในวันตี้ 20 เหมือนกั๋นเนาะ ศรัทธาเนาะ วันตี้ 20 ก็ศรัทธาญาติโยมจะไปปู๋จาผ้าแพก็ดี จะไปเปิดโรงทาน จะไปฮับสังก็ดี ก็เจิญกั๋นได้เนาะ ในสำนักสงฆ์โทกมามื้อนี่ก็คือในตำบลดอยหล่อนั่นแหละนะ อำเภอดอยหล่อ หลวงพ่อเสรีนี่เป๋นคนเมืองแป้นะ เมืองแป้ บ่ละ ตุ๊ลุงเสรีเนี่ย ลุงน้อมเปิ้นก็มานิมนต์ไว้ เปิ้นก็เอาใหญ่ไหนนะ ตุ๊ลุงเอาใหญ่ เอาตุ๊เจ้าเก้าต๋นนะ ไอ้นะ แล้วก็ขอบอกกิ๋นบอกตาน ขอเอิ้นไปตางวิทยุตวยเนาะ ไอ้นะ ลุงน้อมเปิ้นบอกไอ้ดอก ตุ๊ลุงก็ประชาสัมพันธ์ไปเนาะ ศรัทธาญาติโยมไปกิ๋นไปตานกั๋นนะ ตี้โทกมามื้อ โอ้ เปิ้นแป๋งมาหลายปี๋แล้วนะ แป๋งพระธาตุเจดีย์นะ แล้วก็สวนดอก ได้ตอดผ้าป่าก็แล้วไปแล้วเนาะ แล้วไปว่าละ วันตี้ 10 ว่าแล้วเนาะ วันนี้วันตี้ 11 แล้วก็พูก 12 แล้วก็ไปก๋านไปงานกั๋นหลายตี้ก็เจิญเนาะ หารถหาลากั๋นไป เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงบริหารเวลามาก็ปอสมควรแก่กาลเวลา ก็จะได้นำรายก๋านจากลาศรัทธาไปก่อนเนาะ ฟังรายก๋านอื่นต่อไป เปิ้นมารออยู่ถ้า ปะกั๋นใหม่ในวันพัดหน้าเนาะ โจคดีมีชัยเหมือนกั๋นจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง